มาเอาเนี่ย เธอเฒ่า น้ำตาที่ไหลย้อย ไม่นานก็คงละหาย แต่ใจ มาแล้ว โอ้ย ขึ้นมา ขึ้นมา ขึ้นมาเอาเร็วๆ ฉันสิไปทางใหม่ จ้า ยังนอนอยู่ ข้างใจเด็กโหหน้าก็เป็นยากนางงามโลก กราบสวัสดีอีกรอบจ้าพี่น้อง อันนี้มาม่านะคะ เป็นอาหารแห้งเลย กับปลากระป๋องนะคะ แล้วก็ไข่ค่ะ เอาไปบำรุงเทยเฒ่านะคะ ไม่รู้เป็นตายร้ายดียังไง อยู่แต่ในถ้ำ ไม่รู้ได้กินอะไรหรือเปล่า พี่ทีก็เลยจัดให้นะคะ ทีแรกว่าสิเอาลงไป แต่ว่าให้นางเอาขึ้นมาเอาซะ ง่ายกว่าเนาะ เพราะว่าตอนนี้ก็อย่างที่เห็นแหละ แต่นางก็บ่ได้ค่อยมากินข้าวอยู่กับยายบัวเนาะ นางอาจสิมากินอยู่เฮือนน้าสาวนางพี่น้องเอ้ย ซื้อปลากระป๋องก็แพ็คหนึ่ง ปลากระป๋องกับเท่านี้ก็เนี่ย 2 4 6 8 10 220 บาทเลยพี่น้องเอ้ย ปลากระป๋องสามแม่ครัวเนี่ย 220 บาทค่ะ ส่วนมาม่าก็หนึ่งกล่อง แต่ว่าเจ๊ซี่เอารวมๆ กัน อันนี้ 180 บาท ส่วนไข่ อันนี้หนึ่งแถวหนึ่งตังหนึ่ง เขาเอิ้นแต๊ะหนึ่งบาทเขา 100 บาทจ้ะ ก็รวมแล้วก็ 500 บาทนะคะ จะได้ก็ขอบคุณพี่ทีด้วยจ้า จะซื้อของให้เทยเฒ่านะคะ ยังมีเอฟซีเป็นห่วงเทยเฒ่าอยู่แต่ถ้ำ กินตัวเองอีกแล้ว อุกอั่งขังใจ สวัสดีเจ๊เจี๊ยบขึ้นมาวันนี้ละ เจ๊ซี่กสิกรพี่น้องเอ้ย ไปบ้านตุ้ยๆ เพราะว่าเมื่อวานเพิ่นบ่ได้อยู่กินข้าวนำ ก็สิเอาเป็ดไปสู่เพิ่นย่าง เป็ดมันคั่วไว้เมื่อวานนี่แหละ แล้วก็ลาบกินมื้อคืนนี้หน่อยหนึ่งนะคะ อุ๊ย หน้าคือขาวแท้ เจ๊ขายหมูเนาะ เจ๊ขายหมูหน้าคือขาวแท้ วอกค่ะ บ่เป็นขาว เฮ้ย มันก็นี่แหละ ค้างไว้อีกสองสามมื้อ ว่าให้เขามาเอาให้มันแล้วมันทั่ว จั่งสิหาทาง บัดนี้สิพากันเว้ากันสิลงบ้านลีโอนะ จักมื้อใดกันแน่ ยังบ่แน่บ่นอนอยู่พี่น้องเอ้ย อยากจะลงก่อน หรือว่าหลังวันที่ 20 บ่ เงินเดือนออกผมก็จั่งสิได้ลง เบิ่งกันก่อนนะคะ คันลงแล้วก็มันสงกรานต์ก็อาจสิบ่ได้ลง ลงไปนอนกับคุณย่าจักมื้อจักใดจักอาทิตย์ ส่วนมื้อนี้น้องนกกับกลับไปกาฬสินธุ์อีกอาทิตย์หนึ่งว่าซั่น ลูกใหญ่นี่ แต่ว่าท่านได้กลับไปทำงานดอก คนละหลังสงกรานต์ เพิ่นก็สิไปทำงาน แต่บ่ฮู้ว่าสิไปเฮ็ดงานหยัง พี่น้องเอ้ย บ่ได้มีงานดีๆ ค่ะ ใครมีงานดีๆ เงินเดือนดีๆ บอกมาแน่จ้า หลานสาวไปทำงานนี่ค่ะ เพราะว่าเพิ่นมาแถวนี้เพิ่นก็พักผ่อนเฮิงอยู่นะ พักผ่อนโดนอยู่ อีกบ่กี่เดือนก็สิลงนาอีกแล้วเนาะพี่น้องเอ้ย วกไปเวียนมา ชีวิตเฮาก็หมุนอยู่จั่งซี้แหละเนาะ อ๋อ หมุนอยู่ในภายใน 7 มื้อนี่เนาะ นาฬิกาหมุนอยู่ในภายใน 24 ชั่วโมงนี่นะคะ บ่ฮอดไสค่ะ ฮอดได้ 24 ชั่วโมง แล้วก็กลับมานับหนึ่งใหม่ อันนี้คือกันแหละ วกไปวนมาครบปี ฮอดลงนาค่ะ อีกแล้วนะคะ เฮ็ดนาปีนี้ยายนี่ก็ว่าสิบ่เฮ็ด ก็สิมีแต่เจ๊สีกับลีโอ ข้าวใหม่ปลามัน ผัวใหม่เมียใหม่ เฮ็ดนาสองคน ตาย สิบ่ยอมหัวกันว่านางสีผู้ไถนาแทนควายนี่ แต่ก็บ่ได้อันนั้นดอกพี่น้องเอ้ย ก็สิหว่านคือเก่านั่นแหละ หว่านก็สิให้เขาเจ้ามาไถให้คือเก่านั่นแหละ เฮาเฮ็ดบ่ได้เลยเด้ เฮาก็จ้างแต่เขาไถให้แค่นั้นล่ะ จบเบ็ดเสร็จ บ่ได้ดำ บ่ได้มาจ้างโลกา บ่จ้างดำนาอีก มีแต่จ้างแค่เขามาไถให้แค่นั้น จบค่ะ เดี๋ยวรอให้เทยเฒ่าเพิ่นมาเอาก่อนจ้า พี่น้องเอ้ย กุ้มหลายมื้ออยู่ดอก ให้นางกินผู้เดียวก็ได้ กินยอมนะคะ เออ ไข่ก็มื้อละฟอง มาม่าก็มื้อละห่อ คาบละห่อซะ แล้วก็กินอย่างอื่นไป ปลากระป๋อง สมมุติว่าสามคาบเนาะ คาบแรกกินมาม่าซะ คาบเช้านี่กินปลากระป๋อง คาบเที่ยงนี่ทอดไข่เนาะ โอ้ ไข่นี่มันก็ได้จักฟองพี่น้อง หนึ่ง สอง สาม สี่ ห้า หนึ่ง สอง สาม สี่ ห้า หก 30 โอ้ 30 หน่วยนะคะ ก็เดือนหนึ่งค่ะ มื้อละฟองเนาะ ส่วนปลากระป๋องมันมี 10 ป๋อง ป๋องหนึ่งก็สิกินได้สองคาบ กินแบบประหยัดเด้เนาะ คนถ้ำกินสิกินหยังหลวงหลาย เออ เจ้าอยู่ถ้ำเจ้าต้องกินแบบประหยัดเอา มัน 10 กระป๋อง สอง สี่ หก แปด 10 สอง สี่ 16 18 20 โอ้ มันก็ได้แต่ 20 มื้อเนาะ คันกินป๋องหนึ่งก็สองเวลา ส่วนมาม่านี่มันมี 30 ก็ได้เดือนหนึ่งเหมือนกันนะคะ คาบละห่อค่ะ กินแล้วก็ต้มใส่น้ำละลายแล้วก็จานข้าวลงเข้าไปละลาย คือจานข้าวให้หมานี่ ประหยัดค่ะ เออ อยู่แต่ในถ้ำจะกินอะไรมากมาย ก็ส่อหัวออกมาหาอยู่หากินบ้าง เดี๋ยวจ้างขึ้นมาจ้ะ นี่นะ จะไปคอยลงคลิป เดี๋ยวอย่าว่าแต่นั่งข่าวแต่ตี 4 ก็ฮอดก็บ่ได้คอยลงคลิป ปวดหัวแต่นำหมูนำหมานี่ค่ะ คล้ายๆกันยังบ่ได้ยกเทื่อเดียวนะ พอดีแต่มาซื้อว่าอาหารให้กินจั่งซี้ เซาแล้วล่ะจ้าพี่น้องเอ้ย เรื่องหมูก็พักก่อนค่ะ เศรษฐกิจก็บ่ค่อยดีคู่มื้อนี่ พักก่อน เดี๋ยวสิเป็นเลี้ยงเป็ดเลี้ยงไก่ขนาดนั้นพี่น้องเอ้ย บัดนี้พอแล้วค่ะ ได้ฮู้แล้ว เลี้ยงหมูเป็นจั่งใด เลี้ยง ว่ามันลำบากมันยากส่ำใด ให้ยากมันลำบากบ่ มันยากบ่ มันก็เลี้ยงหมูมันก็โอเคอยู่นะพี่น้อง ก็ได้น้ำหนักดีอยู่สำหรับเจซีเลี้ยง แต่ว่ามันบ่เป็นราคาแค่นั้นเนาะ ส่วนมันบ่เป็นราคา แต่ว่าปีนี้ตั้งแต่เขาผู้เคยเลี้ยงหมูมาว่ะ มีปีนี้ที่แบบว่ามันตกต่ำแฮงอีหลี หมูก็ได้ มันเป็นนำนางซีมาเลี้ยงนี่แหละ คือสิแม่น คันข้อยเซาเลี้ยงนี่ ราคาหมูคือสิขึ้นอยู่พี่น้องเอ้ย ดวงข้อยเฮ็ดบาปใหญ่บ่ขึ้น เป็ดไก่พอได้อยู่ กับสัตว์สี่ขา สัตว์ใหญ่เฮ็ดบ่ขึ้น แม่นบ่ได้ ว่าไปนะพี่น้องเอ้ย แต่ว่าปีนี้มันก็ตกต่ำแฮงอีหลีแล้ว มันก็บ่ขึ้น บ่ขึ้นอยู่หั่นแหละ หย่องๆอยู่หั่นแหละ แต่เก่าน่ะคันอย่างลงก็ 38 เขาเจ้าว่า อันนี้ก็ว่า 33,000 กีบ อันนี้ค่าเงินกีบ ค่าเงินกีบก็ต่ำแฮงพี่น้องเอ้ย บ่มีว่าสิอันนั้นขึ้น ตอนนี้บ่แม่น 680,000 กว่าแล้วบ่ค่ะ ต่อ 1,000 บาท จ้ะ มาเด้อนางขาว มาเด้อค่ะ รอนางมาก่อนพี่น้องเอ้ย แป๊บนึง อยู่ห้องพี่ นางมาแล้วค่ะ มาจ้ะ หนาวอะไร ฮ้อนจะตาย ร้อนจนจะเป็น ทำอะไร รอเธอมาเอานี่แหละ ก็นึกว่าจะไปเช่าเถอะ จะไปทำอะไร โคราชก็ต้องเข้าบ้านลูก โอ้ย สิข้าไปหยังอันนั้น สิข้าไปหยัง หยุด หยุด สิเอาไปหยัง เอาไปทิ้ง โอ้ย บักอันนี้ มันละ นี่ค่ะ ของจากพิธีจ้า พิธีเหรอ จ้า ขอบคุณ เพราะว่าช่วงนี้เห็นว่าเจ๊เจี๊ยบนั่นเข้าถ้ำอีกแล้ว ก็เลยเป็นห่วงว่าไม่มีอะไรจะกิน ก็เลยเอา ไม่ได้ไปไหนไง ก็เลยซื้อเป็นมาม่า ปลากระป๋อง แล้วก็ไข่นะคะ ให้ประหยัดกินนะคะ จ้า อันนี้ก็มี 30 ห่อ ก็สมมุติว่าเธอตอนเช้าเธอจะกินอะไร มันจะกินข้าว ไม่ ตอนเช้าเธอจะกินอะไร มันมีสามอย่างไง มันก็มีสามเวลา เช้า อ๋อ เที่ยง เย็น อันนี้ก็ 30 ฟอง ก็ฟองเดียว ต้มกิน หรือว่าจะทอดก็ฟองเดียว เป็นครบเดือนหนึ่ง อันนี้อ่ะ อุ๊ย ขอบคุณมากๆ พี่พี ปลากระป๋องน่ะมันมี 10 กระป๋อง เธอก็ต้องกินประหยัดให้มันครบ ให้มันได้เดือนหนึ่งอ่ะ กระป๋องหนึ่งก็กินได้สอง กระป๋องหนึ่งกินตัวหนึ่ง ก็มันมีสามตัวใช่ไหม บางทีมันก็มีสี่ บางทีมันก็มีสี่เด้อ เออ ให้มันได้เดือนหนึ่ง เออ อันนี้ก็ครั้งละห่อจ้า หรือกินเป็นตอนเย็นก็ได้อันนี้เนาะ ตอนเช้าก็ได้จะเป็นปลากระป๋องหรือเป็นไข่นะ ไข่ ข่ก็ใส่มาคั่วเอา เป็นบ่มักซอส จ้า คั่วแล้วก็หาผักมาใส่หลายๆ อันนี้ก็จะเวลาต้มแล้วก็ต้มเป็นน้ำเยอะๆ แล้วก็เอาข้าวมาจานใส่คือจานข้าวให้หมานี่กิน ว่าเราคือจานข้าวให้หมา บ่แม่นว่าหลอกด่านะได้บอกพี่น้อง เพราะว่าเจ๊ซี ขอบคุณพี่จีนนะจ๊ะ เคยไหม จะไปเฮ็ดงานกรุงเทพฯ นะ ต้มแล้วใส่น้ำหลายๆ แล้วก็จานข้าวใส่ได้กินประหยัดจะดี ประหยัด มาม่าห่อหนึ่งก็อิ่มนะคะ จานข้าวใส่ เฮ้ย เนี่ยมันน่ะมาม่าห่อหนึ่งได้กินสองเทื่อนะจ๊ะ เออ หักเคิ่ง เขาว่าอันนี้นะมันแซ่บ ฉันยังไม่เคยกิน ฉันยังไม่เคยกินนะ ควิกเหรอ ควิกโบโก้ มิก ควิก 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 มาม่าเวียดอันนี้น่ะ ฮะ มันไม่ใช่ของไทย เอาไปหาห่อ แต่หางๆ ก็เป็นของไทยด้วย อันนี้มัน อันนี้เป็นแบบว่าเพิ่นเอารวมรสให้เลย โอ้ย ขอบคุณเลยนะ จ้า เดี๋ยวนะ ซุปเปอร์เล็ก อะไรน้องบอกซะจ้า อยู่ในเหินเอเปิล เออ กำลังจะไปอยู่ เอาเป็ด เครื่องแกง ได้เปิ้ลก็ได้ไอ้มะอื้อบ่ เจ้ามะอื้อไปอยู่ เอาเป็ดไปปิ้งอยู่ เป็ดโขไว้เมื่อวานนี้ เป็ดเมื่อวานนี้จะเอาไปปิ้งอยู่ เป็ดโข พวกนั้น ไปเลยนะ เซอร์ยังเก้าโต จ้า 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 เดี๋ยวไปก็สิไปใส่หนี้ค่าหมูเขาเลยนี่แหละ โอเค ขายจักตัวละหมู ยังละเก้าโต เอาไปเมื่อคืนนี่แปดโต แล้วก็ว่ามันเต็มคอก แล้วก็อีกสักมื้อว่าจังสิมาเอา ได้เท่าไหร่ ไปสักก็ได้ไปเลย ได้เท่าไหร่ แต่เท่าไหร่ก็ยาก อันนี้มันไปมันเบิดของโตนี่กูมือ เป็ดกุหลาบ เป็ดกุหลาบ อะไร เป็ดก็อยู่นั่นแหละ ของฉันก็กำลังเงินไข่มาเลี้ยงเป็ดเลี้ยงไก่นี่แหละพี่น้องเอ้ย ขายจังสี มันบ่ได้นะ บ่อันน่ะ กินก็มันบ่กินหลาย สอง พอ ได้ตั้งโดนอยู่เด้อ เออ ให้เขากินแบบประหยัดมันก็คุ้มครึ่งอยู่แล้ว อันนี้เจ้าไปว่าสอบหนึ่งก็บ่จะพอมื้อหนึ่ง หมูน่ะ ขนาดหมูสันตนยังเหลือเก้าโตนี่ก็จะมื้อละสอบแล้วนะคะ โอ้ย บ่ไหว สิว่าอีกเท่าใดนี่น่ะ เที่ยวมาซื้ออยู่นี่น่ะ เที่ยวละสอบสองสอบนี่น่ะ เป็น เบิดเป็นสิบ มันปรับ เป็นสิบไปสอบ ง่ายได้ไง ไปพี่น้อง เจสซี่ก็จะไปบ้านนาว่าต่อนะคะ ขอบคุณ ขอบคุณพี่ทีแล้วกันค่ะ ที่ซื้อของมาเจี๊ยบๆ แล้วกัน ที่แรกว่าสิซื้อหรือว่าสิบ่ได้ถ่ายคลิปหรือว่าสิเอาลงให้นะ ก็เลยถ่ายนะ มาเอาอยู่เรือนเลยจ้ะ เนาะ ไปพี่น้อง จะได้กลับไปตามคลิปหน้ากันแล้วกันค่ะ ขอให้ร่ำขอให้รวยนะคะพี่ที มันจะกินแกงหน่อไม้ สุขภาพแข็งแรงจ้า เช่นกันค่ะ เจี๊ยบๆ ก็สู้ๆ นะคะ จ้า บ่ได้ไปไสซุมื้อนี้ก็อยู่ในนั้นแล้วก็นั่งเฮ็ดอันโต๊ะเล่นอยู่ เอาเฮ็ดโต๊ะเล่น เออ ใกล้จะเสร็จแล้ว จ้า จ้า จ้า